วัสดีครับผม มื้อนี้หาข้องกะปอมครับ สาวสงกรานต์ เสร็จแล้วเพี้ยน คนนอนเม็บ โอ้ ขี้กระทั่งครับ อาจสิบ่เห็นโตนครับ เบ้ย เสร็จแล้วเพี้ยน แล้วก็ได้ กระทั่งครับผม โอ้ อยากมืดหน่อยครับ ครับ มันย้อนแสงครับ นะครับ กะปอม ให้ถือ ผู้ย่านบ่า บ่แล้ว ใส่แล้วต้องถอย ต้องใส่ โอ้ย มีเงี้ยหอยอยู่พุ่น น่าได้อีกแล้วครับ ไปเรื่อยๆ ดีอยู่สูงเลยช่วง ข้อเสียมันสิอยู่แบบงมๆ เลย เด็กน้อยก็หลายครับพุ่นนะ เลาะคลองอยู่พุ่น บ่ได้อยู่ต้มเนี่ยนะครับ ขี่กะปอมครับ เต้นขึ้นเต้นลงอยู่ นะครับ นะครับ คันอ้นไม้บ่วงเพิ่นก็เลยเอาลำมันเด้อครับ ครับ รุ่นนี้ครับ มันโหด เอ้ย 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 เขตหากิน เขตหากินเด้อนี่ เขตหากินพื้นที่เด้อ เอ้ย อย่างเงี้ยมันคือมือเด้อโต เอ้ย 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 อันนี้หลายเอามาขายเด้อ เดี๋ยวตัวนึงเนี่ย โอ้ เดี๋ยวเพี้ยน เขาก็เหลียวเห็นแล้วตัวนี้ คอแดงด้วย อาจจะบ่เห็นปานใดครับ ในโทรศัพท์ เอา หลบแล้วครับ มันอยากอายกล้องบ่เพื่อน มันอยากอายกล้องเกินนาน เบ้ย เซียนระดับเทพครับผม นี่กินกัด กินสัตว์โลกด้านปีครับผม มันไม่อยากกัดกัน นี่สองเมล็ดแล้ว เดี๋ยวไปเอาถุงมาใส่นะครับ เดี๋ยวย่างกลับขึ้น เดี๋ยวถุงน้ำก่อน นี่แหละ ให้หลุดพ้นจากฝีมือเด็กน้อยได้นี่ ให้จังเดียจากกัน เมื่อวานเปี่ยวบุญ เป็นงานทีมงานหนึ่งเนี่ยนี่ มาอีกทีมงานหนึ่งเนาะ น้ำขางมันทางนี่มันแทบสิบ่มีเวลาพักผ่อนได้กี่ปอน บ่ได้หาอยู่หากินเลยแหล้ว งานกับเพื่อนใส่ถุง ดีอยู่ปุ๊บหม่องนอนห้าว กับบักม่วง บ่อึดครับช่วงนี้ ปล่อยได้บอกย่าน มะม่วงใหญ่ น้อยมันต่อ หากินใกล้บ้านนะครับ จริงๆว่าจะขี่ลัมโบกินี่แหละครับ หาข้องกะปอม แต่รอบมันจัดโพดครับ มันจะบ่เห็นกะปอม ไม่งามไรเฮ้ย มันเอาจับยังได้ยิงลำมันหมด ใส่ตัวหนึ่ง เห็นแล้วครับตัวหนึ่ง นี่ครับ ช่วงนี้หลอดบักขามไปขายได้ครับ เนี่ย เรามากำลังเก็บขาม โลจักบาทตัวหนึ่ง โลละ 80 โลละ 80 ได้ครับ หลอนแล้วก็ไปขาย ได้แล้วพี่อัน เนื้อตัวไปต้นใหญ่แล้วเพื่อน มันแคะนะฮะ แปลภาษาไทยเขาเรียกว่าอะไรนะ มันไม่คุ้นเคยใช่ไหม อ้ เพื่อนขึ้นสูงแล้ว ขึ้นสูงแล้ว โอ้ ไม่ทันแล้วเพื่อน 120 แล้ว เดี๋ยว ขึ้นแล้วครับ บ่ได้ซ้ำตัวนี้ เดี๋ยวเอาปืนลมยิงเอาครับ เดี๋ยวเจอกันพุ้นน่ะ อยู่สูงๆ ครับ โอ้ย เปิดลมกันนะ ไปปลุกหอยกันนะ ดินคือบ่คล้องหั่น ดินม่วงแล้วไป เอามาตื่มกันสิ เห็นมันก็ไปอยู่ใกล้กว่านั้น เฮ้ย พูดไปแล้ว ต้องมันอยู่น้ำปูนี่ มันต้องกระทั่งไง เดี๋ยวไปซื้อลูกปืนก่อน ลูกปืนอัดลม นี่ครับ ภาพตรงกลางมันคล้องมาก ได้ห้าตัวแล้วครับผม ก็สิพอก้อยแล้วครับ ให้เพื่อนเห็นหรือบ่ เอา เดี๋ยวโชว์เขาเลยกันนะ สิโชว์ให้เบิ่ง เฮ้ย หมา เอา ไปนำ เดี๋ยวเขาจะลองมัน เห็นบ่น่ะ จับตัดป๊อดอยู่หั่น อยู่หัวโก้ห้อง โอ้ย เห็นแล้วครับ เห็นแล้ว สอง เห็นอยู่สองตัว มันเต้นลง หมาจะเข้าไปนำ ถือขนาดเพื่อน ถือขนาด มึงครับ สิโชว์ฝีมือเองครับ คือหลีล่ะเพื่อน โอ้ย มันอายกล้องครับผม สิว่ามันจะอายกล้องนะฮะเนี่ย อยู่มุมนี้แหละ เข้าสิ เอ้า นี่มันเข้าคุ เข้าคุหัวเหรอครับ โอ้ย โอ้ย อายกล้องอีหลีครับตัวนี้ นี่ เว้ย เบี่ยนเก่งแท้ เฮ้ย เอาให้ไล่ เอาให้ไล่ เอาใส่ละเพี้ยน คือหลีเก่งแท้ เอา คือตัวน้อยๆ นึง คือบ่เห็นตัว เอา หลีเลยครับ เหี่ยแล้ว โอ้ อยู่ทางปลายมันไหม เห็นอยู่บ่ โอ้ เห็นแล้ว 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 เห็นอยู่ว่าเดี๋ยวมันมาตรงนั้นเนี่ย เออ อันยกคอไปพร้อมเนาะ เขาบ่วงเด้อ ด้านครับผม ฝีมือผมเองครับ เย้ นี่ขนาดเพี้ยนค้อนมาหักหรือเปล่าย่าน คอเริ่มเคล็ดแล้วครับ สิแฮงโพด แบบดี ต้องหากินไก่ตัวนี้ครับ หากินรอบข้างบ้านแล้วครับ ข้างบ้านฟาดหอยครับ เลยการด้วย อีกตัวหนึ่งอยู่ข้างหลัง เดี๋ยวมันก็กิน ทกแฮงโพดเพี้ยน นี่ครับ ของตัวผมคล้องครับ เบิ่งของเด็กนี่ครับ บักหลายเลยครับ โอ้ย แม่นแล้วเฮ้ย เขาตื่นแต่ตี 5 พุ้น เด้อ สู้เล็กน้อยเลยบ่เฮา เดี๋ยวหางเที่ยวรอบไปรอบมา มาขายให้อ้ายให้เด้อ นะครับ อ่ะ ถือเอาครับ แล้วหาของเอารอดนี่แหละ ครับ ได้หลาย ได้ตัวใหญ่ กระทาง ครับ กระทางสองสามตัวก็พอแล้ว แล้วอันนี้เลาะกกขามยังดี ครับ ยาเด็กน้อยยิ่งดี ลูกหินปุกท่านหอยได้เติมโลด นะ รายการนี้เว้ย มื้อนี้หลายครับผม กะปอม ยอด ยัง ที่สวนหมากม่วงบ่าวเป๋ครับผม โอ้ย นี่ครับ ส้มดีขนาดได้หมากม่วงนี่ นี่ครับ ทำเป็นตัวได้ขึ้นสูงครับผม อาวุธพร้อมแล้ว ตัวมะนาวเนี่ยได้เฮ้ย ตัวมะนาว เย้ากะปอมไล่แสบไปเฮ้ย เด้อ ปล่อยไล่แสบ ปล่อยมันใหญ่เนาะ คือปลากัดไล่แสบมันจะเฮ้ย ย่างออกครับผม ออกกำลังกายไปนำ ก็เป็นตะออกเฮ้ย มันแดดมาก เนาะ เป็นตามีเด้ตรง คือบ่มีอยู่นะ อยู่หลายงาโพด เดี๋ยวบ่ค่อยเห็น พี่ลี่นอนอยู่ที่เรียบอยู่ดอก มีประจำอยู่รอดนี่ โอ้ ขวดใหม่ๆเลยครับผม ขวดหนูครับอยู่นี่ แล้วขวดกินของมันครับ เว้ย หนูถืกบ่วง หนูถืกบ่วงเพื่อน วัดอีหยังเนาะ กินงูยังมีอยู่ นั่นเพื่อน หมานบ่ บาดที่นี่ เอา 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 โว้ย มึงอย่าเฝ้า มันก็บ่ฮ้องวะ โอ้ย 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 หมานบ่ครับ หมานบ่ หมานที่นี่มือนี่ พ่อกะปอม ได้ดูอะ ว่าอีหยัง มันก็ตีกว่าเศร้าแท้วะ บ่ มันบ่ฮ้องนะ โอ้ย มีตัวเดียวล้าน เอาไปเซาฮ่มหมดแบบเมื่อย โอ้ ฮ้อนแดด นั่งเข้ากล่องง่ายเลย อยู่ตรงไหน ก็บ่ฮ้องอะนะ ว่าหยังติ่ง มันหมุ่งวะ แม่นบักอ่างบ่เฮ้ย หึ อิหยัง จัก เขาหลอกหัวขึ้นมายัน นุ่มๆ มันแม่นงู บ้า โอ้ย อีหลี เหรอ ว่ามันหยังเอาหัวขึ้นมายัน มันก็สิหมานเด้อเพี้ยน นุ่มอีหลีเด้อเด้อเด้อ เดี๋ยวชวนหอยมาคน มันต้องมีหยังจักอย่างแหละในนี่ล่ะ แม่นบ่ เห็นหัวมันฟอลอขึ้นมาอยู่ นี่ครับ มะกอกกะปอมได้หนูพุกครับผม เอาบักโจกลงมาได้ อีหลีเด้อ ตัวยอกเบิ่ง มันจะเอาไปคุกมาเบิ่งไปฮ้อน ได้หนู โอ้ ตัวใหญ่พอดีครับ เฝ้าขานไปล่ะ ใส่ถุงยางไว้ โอ้ ตายแล้ว ย่างแล้ว มันตายแล้ว โอ้ย บายเบิ่งห้วย มันนุ่มๆเด้ บ่วงเฮาเด้นั่น บ่วง อัดไว้เด้อ นี่ไปจกทั่วทีปหลาย นี่ให้อีหลีเด้อ มาบ่ายเลย เพราะว่ามันอิหยังตีงบลงไปโลด ตัวทางลงไป หนุ่มบ่ เน้นๆเด็กน้อยไหมล่ะ หนุ่มบ่ ตัว ฮะ ตัวหยังเอา เดี๋ยว เดี๋ยว หยังวะ กระโดดออกมาเด้อ หมุนโดดดาบพ่อ ตัวให้ตัวมันได้ออกมานี่ โดดเลยเหรอครับ แล่นเลย ถ้าได้ปิ้งดงเลย วันหยังเนาะ ตีงุ้งงิ้งงุ้งงิ้งอยู่ หึ ยังวะ ยังสงสัยอยู่เด้อดิ ไม่มีนะ ดมเพิ่งบ่พร้อมเพิ่ม เด้อ หมานบ่ครับมื้อนี้ทีมงานบ่าวเด็ดๆ ได้หนูถืกบ่วงรอบได้การเรียบ หมาบ่ เฮือนโตคนเห็นก่อน หมาแล้วมันบ่นเข้าไป มันเที่ยวเด้งออกมา เนี่ยแหละว่ามันแขกๆ หยังเหรอ คือพ้อเลยว่าถืกบ่วงคักๆ ว่าตีมือคือจะบ่ฮ้องนะเว้ย เนี่ย ทาดหอยครับผม มาหาแหย่ไข่มดแดง โอ้ เขาได้หนู เฮ้ย คนหมานเนาะ บ่ คันว่าส่วนยางพาลงมาก็บ่เห็นเด้อ บ่ได้ซ้ำเด้อ จักสิแต่ถึง มาหาแหย่ไข่มดแดงครับ ใส่แถวนี้ แต่มันอยู่สูงพุ้น ต้นโพนพุ้นนะ ห้างหลายเถอะพุ้น โอ้ กูไปแหย่แล้วมึงนี่ บ่ กับนี่ สวนป่าม่วงนะครับนี่ รอด คิดว่าสิได้อยู่ แหย่ไข่มดแดง ตาบ่สู้เด็กน้อยเนาะเพื่อนเนาะ บ่หมานใดเฮา กระป๋อมบ่ค่อยเห็น เด็กน้อยเขาย่างก่อนเฮาแซงเขาเลย เฮาก็สะสมไว้ก็ได้ตัว เนี่ยเลยครับ เอามาขายให้แน่ นะครับ กระป๋อม เบี้ยนแล้วครับ มันเบี้ยน มันเบี้ยนมาหากล้องนะเพื่อน รถไฟ โอ้ เขาก่อไฟสำครับ ถ้าหาไฟเอ้ย ตาละมัน มันหา มันตื่นก่อน บ่ได้มันดอก พลาดครับผมตัวนี้ เดี๋ยวมันจะขึ้น ครับ ข้างล่างนี่ครับ ฮะ บ่าวแต่เพิ่นติดเจ้าความแม่นของเพิ่นครับ ครับ ครับ เห็นแล้วครับ มันอยู่ ทีมชาติมีอยู่เก้าคน ติดอันดับ 10 ครับ ครับ นี่ครับ ลูกปืน ลูกปืนลงก่อน ว่า อ้าว มีเขย่าพร้อมบ่เฮ้ย เขย่าพร้อม ว่ามันกระทิงแดงแท้ ไปแล้ว โอ้ย เห็นเก้าพี่ พี่อัน ฟังพี่ อ๋อ ยังไง ยอกมันน่ะ ยอกลมก่อนครับ นั่นเด้ นั่นเด้ เฮ้ย เออ นั่นเด้ นั่นเด้ มันหลบ หลบ หลบ เอ้ย ตัวต้องยิงทางพุ้นพี่อัน เวียนแล้วบ่พี่อัน ครับ เพิ่นสิโซโล่ให้เบิ่ง เห็นอยู่บ่เฮ้ย บ่ เอา แบตเตอรี่ล้านหลาย ใส่ล่ะ เดี๋ยว เดี๋ยว เดี๋ยวเฮ้ย เอา พี่ไว้เดี๋ยวเฮ้ย โอ้ พูน พูน เอ้ย ได้การเด้อเก่า เห็นอยู่บ่ พูน ฮะ ถามเพิ่นพูน เอ๊ะ อยู่งาสูงสุดเลยบ่ มันอยู่งามบ่ คืออยู่ไส ขึ้นยาวโอ ขึ้นไปแล้วบ่ เออ สูงกว่าได้ตัวเห็นตัวกันในการที่เขาเห็นตัวจำเป็นเบอร์แรก เออว่ะ ไปละ เพิ่นไปลี่ยิง คุณแม่ คุณแม่ อาจารย์ ปูน เจ้ามาอยู่ทางผีแม่ จะเห็นไหม ไปเบิ่งกันน่ะ ต้องตามไปเด้อ ตามไปดูครับผม พวกเราคือไก่ เมียมันเข้าตาพี่อันได้แสบ เห็นอยู่บ่ มันขึ้นงานไหม งานใด นั่น งานมันเลยเบี่ยง มันเลยเบี่ยงลง ปูน ตอนนี้เห็นแล้วบ่ เห็นบ่ สมมุติเจาะ บ่ได้โชว์ฝีมือครับ แหม โชว์ฝีมือเราเจ้า อัตโตไม้พี่อัน อัตโตไม้ครับผม มันดู มันแคะแล้วครับ บ่าวสงกรานต์ไปหยอกมันแล้ว เมียเข้าตาพี่อัน นี่ครับ จักหมานบ่หมานได้ถึงหนู ปลอมก็ได้พี่อัน จะปลอมก็ได้ เดี๋ยวจะมาพา พรานหอยขุดเอางูอยู่ครับ ครับ น้ำเย็นบ่ล่ะ มากินพี้ก็ได้ โอ้ ได้หลายตัวนี่ นี่ครับ เก็บบักขามไปร่อนขายโลละ 80 พุ้นเด้อครับ ครับ พากันไปเอาบักจกมาก่นเบิ่งครับ ว่าสงกรานต์มันสงสัยว่าเห็นอีหยังบุนี่ครับ หยังละเพี้ยนนุ่มๆ เดี๋ยวเด้อมึง ถอดหมวกใส่กันนะ สงสัยเด้อนี่ เห็นบ่ บล็อก ตามล่า สำราญเห็นหยังบ่ครับ ตามล่าโปเกมอนครับผม นั่น เห็นบ่ ลงอาบน้ำนะครับ เฮ้ย ลงอาบน้ำ ลงอาบน้ำแล้วครับ ว่ากันฮ้อนหลาย แม่ ขันว่าคุ้ยเนาะ แมบน้ำ นอนโลดเถอะเนาะ ครับ หาอยู่หากินของกะปอมครับ มื้อนี้กับบ่าวสงกรานต์ ได้การอยู่ครับ พอได้ก้อยแล้วครับ เสร็จแล้ว เดี๋ยวถ้าเบิ่งคลิปตอนสองครับ ก้อย ได้ทั้งหนูพร้อมเด้อครับ หมานอยู่มื้อนี้ เอ้า ใช่จะปลาตองเหรอเพี้ย ปลาใบไม้ ยังไง กลับเลยบ่ กลับเลย กลับบ้านพรานหอยก็ได้ครับ ไม่ขอเด็ดๆ เด้อ แม่นปลาตองบ่เฮ้ย เอา แล้วบ่ มันย้อนแสงนะ ย้อนแสงครับ บ่ ย้อนไปนำเนี่ย เอาละบ่าไฮ เอาละครับ อ้าว สาม สี่ เด็ดๆ ครับผม ขอบคุณหลายครับ ติดตามช่องคนอีสานบ่าวพร้อมดุดเบื้องครับผม กับบ่าวสงกรานต์ครับ มันๆ ครับ เดี๋ยวเบิ่งตอนสองครับ ก้อยกะปอม กับอ่อมหนูอีกพร้อมครับ นี่คลิปได้หนู แต่สิก้อยกะปอมก่อน ชีวิตตอนสองตอนสามเลยครับ อ่อมหนูพร้อม ขอให้อยู่ดีมีแฮงทุกคนครับผม สวัสดีครับ